컨베이어 위에서 사람 손 모양의 쇠조각이 떨어졌다. 곧이어 기계 안쪽에서 무언가가 끼이는 비명 같은 소리가 울렸다. 기계는 점점 속도를 높이며 우리 바로 앞까지 다가왔다. 우린 정신없이 뛰쳐나왔다. 뒤를 돌아봤을 때 기계는 이미 멈춰 있었다. 나중에 알아보니 그 공장 사고로 작업자 여러 명이 기계에 끼어 숨졌다고 한다. 사람들은 말한다. 그 기계는 지금도 마지막 작업을 이어가고 있다고.